ต้องระมัดระวัง เรื่องของก๋านรักษาสุขภาพร่างก๋าย อากาศมักจะเปลี่ยนแปลงอยู่เรื่อยๆ บึดฮ้อน บึดหนาว บึดฝนตกลมมา เฮาก็ต้องดูแลร่างก๋ายของเฮาตี้มันเปลี่ยนแปลงไปกับต๋ามธรรมชาติตี้มันเกิดขึ้น คนเฮาเกิดมาอยู่ใต้ธรรมชาติ บ่อาจตี้จะฝ่าฝืนกฎของธรรมชาติไปได้ แต่ว่าเฮาก็จะต้องรู้สึกตั๋วเองว่าเมื่อบ่สบาย เจ็บไข้ได้ป่วยขึ้นมา จะต้องไปหาโมงหาหมอ หายุกหายา หื้อเปิ้นได้ตรวจดูสุขภาพ ก๋านตรวจสุขภาพนั้นถือว่าเป๋นเรื่องดี เพราะว่าร่างก๋ายอินทรีย์ของเฮาและต้านตังหลายนั้น บ่ฮู้ว่ามันเกิดโรคภัยไข้เจ็บอันใดเกิดขึ้นกับต๋นกับตั๋วเฮา ทางแพทย์ ทางวิชาก๋านก๋านแพทย์บ่าเดี่ยวนี้มันตันสมัย ตี้ว่าตันสมัยนั้น สมมุติว่าเฮาไปตรวจสุขภาพประจ๋ำปี๋ เปิ้นก็จะตรวจตี้เลือด ญาติโยมเน่อ เลือดหรือปัสสาวะอุจจาระของเฮา แล้วก็ตรวจแล้วเอาสิ่งตังหลายตังปวงในร่างก๋ายเฮานั้น ไปตรวจไปดูสุขภาพร่างก๋าย ว่ามีโรคภัยไข้เจ็บ หรือมีผลเลือดเป๋นอย่างใดประก๋านใด เปิ้นก็จะเขียนออกมาเป๋นเอกสาร หื้อเฮาได้ดูแลแก้ไข รักษา ไปต๋ามตี้มีเหตุปัจจัยตี้เกิดขึ้นนั้น อันนี้เป๋นสิ่งตี้ดีเน่อญาติโยมเน่อ มีโอกาสและเวลาก็ไปตรวจสุขภาพร่างก๋ายของตนเองเป๋นประจ๋ำปี๋ เฮาก็จะอยู่สุขก๋าย คนเฮาถ้าสุขก๋ายแล้วใจ๋มันก็สบาย ความสุขของคนเฮามีสองอย่าง คือสุขก๋ายและสุขใจ๋ สุขก๋ายนั้นก็คือร่างก๋าย บ่มีโรคภัยไข้เจ็บ บ่มีสิ่งอื่นใดมาเบียดเบียน มีสุขภาพร่างก๋ายแข็งแรง นี่คือสุขก๋าย แต่สุขก๋ายยังบ่ปอ หื้อมันสุขขึ้นไป สุข อมตะสุขคือสุขยอด ก็คือก๋านสุขใจ๋นี่ญาติโยม สุขใจ๋นี่เป๋นปัจจัยสำคัญของคนเฮาทุกคน บางคนบางต่าง อันนี้เป๋นสวนสนุก ปันความสุขหื้อแก่ปี้น้องประชาชนตี้จะมาแอ่วมาแหวง ก็ทำหื้อผู้คนได้พักผ่อนหย่อนใจ๋ ได้ขายสินค้า ขายสินค้าเป๋นผลหมากหลากไม้ ตางวัดจะมีหยังจ้วยไปเป๋นของรางวัลกำนัลหื้อแก่ผู้คนมาแอ่ว ก็ได้มอบผ่านอาจ๋ารย์บุญธรรม โพธิ์เงิน ก็มีผ้านวม มีกระติกน้ำร้อน ประมาณสักสี่ช้าห้าชิ้น เอาไปสมทบกั๋น แต่ละวัดละวาก็มีหยังได้ปิ้น ตี้เปิ้นมีหนังสือไปเถิง เฮาก็ร่วมด้วยช่วยกั๋นกับกิ่งกาชาด กิ่งกาชาดอำเภอฝางนี่ก็มีท่านนายอำเภอ แล้วก็มีคุณหญิงหรือแฟนท่านนายอำเภอเนี่ยนะ ได้เป๋นประธานโดยกิตติมศักดิ์ นอกนั้นก็เปิ้นได้ตั้งเป๋นกรรมการ จัดก๋านจัดงานร่วมด้วยช่วยกั๋น อันนี้ก็เฮาก็ร่วมด้วยช่วยกั๋น เปิ้นก็จะเปิดงานฤดูหนาววันตี้ 10 นะญาติโยม วันตี้ 10 วันตี้ 11 วันตี้ 12 นี้ก็จะเป๋นวันเด็กแห่งชาติ วันเด็กแห่งชาติ ลูกหลานเยาวชนบนป่าบนเขาถิ่นทุรกันดารก็จะออกจากบ้านจากตี้อยู่ตี้อาศัย ป้อแม่ก็จะปากั๋นเหมารถมาละนะ เหมารถ บ่ว่าคนไต คนเมือง ปี้น้องปะหล่องอาข่า ดาราอั้ง อะหยังก็เปิ้นจะเหมารถเอาลูกเอาหลานมาแอ่ว วันนั้นเปิ้นก็จะโอเพ่น กำว่าโอเพ่น ตำรวจก็ดูแลความเรียบร้อย อาสาสมัครก็ดูแลความเรียบร้อย อพปร อาสาดูแลประชาชนพลเมืองก็ดูแลความเรียบร้อย บ่ใจ้ว่าไปยับไปจับเปิ้นเน่อ จะไปยับไปจับเปิ้น คนนั้นมีใบ คนนี้บ่มีใบ ในช่วงเทศกาลอย่างนี้เขาก็ต้องออกมาจากสวนจากตี้ทำงาน จะไปจับไปยับเปิ้น มันก็อินดูสงสารเนาะ เขาจะปาลูกปาหลาน บางคนก็ โอ้ เสื้อผ้าอาภรณ์ก็นุ่งบ่ดีเท่าตี้ควรนะญาติโยม เพราะว่ามันตุ๊กข์มันยากโล คนตี้อยู่ต๋ามป่าต๋ามเขาต๋ามชายแดน ลูกก็หลายโพโพโพเนาะ ตื่นมาแอ่วมาแหวงปาลูกปาหลานมา ทีนี้ตางวัดพระบาทอุดมน้ำบ่อสาวานี่ญาติโยม ก็อินดูแต่ก่อนเนี่ยนะ ถ้าออกจากงานฤดูหนาวบ่จ้างไปตี้ไหนก็จัดเวที มีของกิ๋นของใจ๊ ผลหมากหลากไม้ น้ำนม น้ำถั่ว อย่างตี้บริเวณอนุสาวรีย์พระเจ้าฝางเนี่ย เขาก็ได้มาแสดงความสามารถ ได้มาแสดงร้องเพลงเต้นอะหยังต่างๆ เป๋นเรื่องของเด็กๆ ลูกหลานเยาวชน ทีนี้จะมีหน่วยงานอื่นมาจ้วย อย่างเทศบาล องค์การบริหารส่วนตำบล ร้านบุญสิริ แล้วก็เวทีของ กศน. การศึกษานอกโรงเรียน ก็มาจัดร่วมด้วยกั๋น เริ่มต้นตี้เฮาบริเวณอนุสาวรีย์ไปก่อน แต่ปัจจุบันในเวทีของวัดพระบาทอุดม ก็เข้าไปตั้งในวัด โดยอาศัยคณะครูบาอาจ๋ารย์ ตี้เป๋นบรรพชิตและคฤหัสถ์โรงเรียนวัดพระบาทอุดมศึกษา จ้วยกั๋นจัดก๋านจัดงานนะ จ้วยกั๋นจัดก๋านจัดงาน ไปหาเครื่องเสียงดีๆ มีดนตรีโดย มีนักร้องโดย มาปั๋นความสุขหื้อแก่ปี้น้องลูกหลานเยาวชน และตี้เมื่อละอ่อนเด็กเยาวชนมาแล้ว เฮาทุกปี๋ทุกปี๋เฮาก็ทำขนมเส้นเลี้ยงเขา ปัจจัยตี้ได้จากก๋านบิณฑบาต วันตี้ 1 มกรา ก็ได้มาจัดซื้อจัดหาขนมเส้น ปี๋นี้จะทำข้าวราดหน้า แกงเขียวหวาน แกงเผ็ดนะ ญาติโยมนะ ราดหน้าแล้วก็ติดต๋ามไปด้วยข้าวหนมเส้น ถ้าเฮาบ่เอาข้าวหุง ก็ข้าวหนมเส้นราดหน้า ภาชนะตี้ใจ๊ก็คือใจ๊ภาชนะกล่อง เป๋นภาชนะกล่องโฟม กิ๋นแล้วทิ้งไว้ในถุงดำ ก็จะมีถุงดำตั้งไว้เป๋นตี้ เป๋นตี้ เป๋นตี้ เปื้อความเรียบร้อย แล้วก็ตางเทศบาล พองานวันเด็กจบต๋อนเย็น ก็จะได้มาเก็บเอาเศษขยะ เศษถุงดำนะ อันนี้ แล้วก็ทางศรัทธาวัดพระบาทอุดม อันมีนางสาวปนัชยา แก้วคำเชื้อ ผู้ช่วย ก็จะได้มาจัดขายดอกปู๋จา ดอกไม้ ธูปเทียน พร้อมด้วยอุบาสกอุบาสิกาของวัดพระบาทอุดม ตี้ใก้ๆ บริเวณน้ำบ่อซาวา อันนี้ก็เป๋นหาเงินหาปัจจัยเข้าวัดส่วนนึ่งนะ เข้าวัดส่วนนึ่ง อันนี้ก็แจ้งหื้อญาติโยมต้านสาธุชนตังหลายได้ฮับทราบ และนอกจากนั้น ปี้น้องศรัทธาญาติโยม ศรัทธาวัดพระบาทอุดม ถ้าว่างก็มาจ้วยกั๋นดูแลอาหาร อาหารนี่จะทำตี้บนสำนักวิปัสสนา ก็มีคุณนิพาคนโต ได้พร้อมด้วยคนนอนวัดนอนวาได้จ้วยกั๋นจัดทำ ทำเสร็จแล้วก็ตุ๊เจ้าพระสงฆ์ก็ยกกั๋นไปตี้โต๊ะบริการหน้าเวทีก๋านแสดงของเด็กเยาวชนข้างๆ วิหารด้านเหนือ แล้วก็เอิ้นไปตังผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ อันมีแม่จงดี เชื้อกันทา บ้านสันทรายของน้อย เป๋นประธานชมรมนะ ได้จ้วยกั๋นมาจัดเสิร์ฟอาหาร ดูแลตักข้าวตักแก๋ง ตักขนมเส้นเสิร์ฟหื้อลูกหลานเยาวชน เป๋นก๋านสร้างความสุข ปั๋นความสุข หรือเฮาจะมีขนมนมเนย ก็เอามาแจกเขา ส่วนรางวัลตี้จะปั๋นหื้อแก่เด็กเยาวชนนั้น เฮาก็ได้จัดทำแพ็คทำห่อไว้เรียบร้อย ประมาณ 400-500 ชุด ญาติโยม อันนี้ก็ได้จัดใส่ถุงใส มัดริบบิ้นไว้เรียบร้อย แล้วก็วันนั้นเฮาก็จะเอามาแจกหน้าเวที แล้วก็มอบหื้อตาง กศน. มอบหื้อตางเทศบาลพ่อง ได้จ้วยกั๋นจัดก๋านจัดงาน ปั๋นความสุข งานนี้เป๋นงานจิตอาสาเน่อญาติโยม บ่ได้บังคับกฎเก๋ณฑ์หาผู้ใดมา เพราะว่าจิตอาสานี่เฮามีจิตใจ๋พร้อมตี้จะทำงานด้วยก๋านเสียสละ เฮาจะไปกึ๊ดว่าบ่ใจ้ลูก บ่ใจ้หลาน บ่ใจ้หน้าป้อหน้าแม่ของเฮา บ่ใจ้ เฮาไปกึ๊ดอย่างนั้นมันก็บ่ได้ มันเป๋นใจ๋กีดใจ๋ก๊อมนะ เฮากึ๊ดว่า เออ นั่นเป๋นลูกหลานเฮา เป๋นเยาวชนของประเทศชาติบ้านเมืองเฮา ทำด้วยเสียสละจิตอาสา ทุกตี้ทุกแห่งทุกหนทั่วประเทศไทย วันตี้ 12 ต้นเดือนมกราคม เปิ้นก็จัดงานวันเด็กแห่งชาติ ส่วนก๋างตางเทศบาล ต้านนายกพลเอกประยุทธ์ จันทร์โอชาก็เปิดโอเพ่น กำว่าเปิดโอเพ่น เปิดตี้นั่งของนายก หื้อละอ่อนไปนั่งไปเที่ยวไปแอ่ว ตางก๋องทัพต่างๆ ก๋องทัพอากาศก็เปิดเครื่องบินหื้อละอ่อนขึ้นไปผ่อไปกอย ตางก๋องทัพบกก็ดู เปิดหื้อไปดูยุทโธปกรณ์ ก๋องทัพเรือก็หื้อละอ่อนไปนั่งบนเรือ เนี่ย ทุกสิ่งทุกอย่าง ตางกรมตำรวจเปิ้นก็ไปดู บริการหื้อแก่ปี้น้องลูกหลานเยาวชน อันนี้วันเด็กเน่อ จ้วยกั๋น อาตมาภาพวันเด็กนี่บ่ได้อยู่ตี้วัดญาติโยม หลังจากตี้วันพรุ่งนี้เดินทางไป 12 ปันนา กลับมาวันตี้ 11 ก็ยังบ่เข้าวัดเตื้อ เลยไปเตสน์ในงานศพต้านพระครูวัดสุพรรณรังสีละปูน แล้วก็ส่งศพวันตี้ 12 ส่งศพแล้ว พระราชทานเพลิงศพแล้วก็กลับมาเมืองฝางวันตี้ 12 ต๋อนเย็นนะ อันนี้ก็แจ้งหื้อญาติโยมตี้อยู่ตางวัดพระบาทอุดม ปี้น้องปฏิบัติธรรมประจ๋ำวันเสาร์ ร่วมด้วยช่วยกั๋นเน่อ ฝากงานนี้ไว้ ร่วมด้วยช่วยกั๋น เอาละ วันนี้ก่อนตี้จะได้จากกั๋นก็ต้องขออนุโมทนากับต้านเจ้าภาพเจ้าศรัทธาแหมครั้งนึ่ง ตี้ได้บริจาคหื้อฮอมจ้วยกั๋น ปฏิสังขรณ์ก่อสร้างห้างแป๋งองค์รอบองค์พระเจ้าใหญ่ ซึ่งเฮากำหนดเวลาตี้จะได้ทำบุญถวายพระเจ้าใหญ่เฮานี้ วันตี้ 20 21 22 เดือนมีนาคม พุทธศักราช 2562 เฮาก็ได้สร้างพญานาคปูปื๊นกระเบื้องนะ ปูปื๊นกระเบื้อง ทำประตู๋หน้าต่างจั๊นปื๊น สร้างห้องน้ำห้องท่า เตรียมความพร้อมหื้อเรียบร้อย กึ๊ดว่าเดือนหน้า เดือนกุมภาพันธ์เนี่ย หมดเดือนก็คงจะเสร็จงานละ ญาติโยมนะ ก่อนอื่นต้องขออนุโมทนากับเจ้าภาพตี้ได้จ้วยกั๋นสร้างพระธาตุ พระธาตุ ก็มีเจ้าภาพเก่าคือคุณปราณี ปัญโญ อันนี้ถิ่นฐานบ้านเดิมเปิ้นอยู่ตี้บ้านแม่งอนกลาง แต่ได้ไปทำก๋านทำงานตี้เจียงใหม่ อันนี้เป๋นเจ้าภาพเก่า ตี้จะดูแลสร้างพระธาตุ สร้างพญานาคสองตั๋ว ผู้ตี้ร่วมด้วยช่วยกั๋นตี้ได้รับอุปกรณ์ต่างๆ ก็มีแม่จอมแปลงนามบุญ อันนี้เนตรนึ่งกู้ 6,000 บาท นี่จากบ้านต้าตอน วัดต้าตอน คุณแม่ขจร อู่ทองคำ บ้านหัวฝาย อันนี้เนตรพญานาค ต๋าพญานาคนึ่งกู้ใหญ่ 10,000 บาท คุณแม่ขันแก้ว ปานหมอก บ้านหนองโฮ่งฝาง ต๋าพญานาคใหญ่นึ่งดวง 5,000 บาท คุณแม่มาศ ธีรสิงห์ บ้านหัวฝาย ต๋าพญานาคดวงใหญ่นึ่งดวง 500 บาท นอกจากนั้นก็บริจาคเป๋นปูนเป๋นเกล็ดนาค มีนางร้อน ชัยชมพู บ้านสันคือ หนองจ๊างเปียง 120 บาท นี่เป๋นปูนซีเมนต์ แม่เกียบ บ้านหนองจ๊างเปียง 60 บาท อันนี้เกล็ดพญานาค เกล็ดละ20 บาท แม่พานันตา ปูนนึ่งถุง 120 บาท แม่แดงละ แม่คำนุ หนองจ๊างเปียง เกล็ดพญานาค 120 บาท แม่จัน ลุงยี่ บ้านหนองจ๊างเปียง เกล็ดพญานาคห้าเกล็ด 100 บาท ป้อเฒ่าผล จอมแปง จอมแดง บ้านหนองจ๊างเปียง เกล็ดพญานาคหกเกล็ด 120 บาท แม่พรศรี ปิ่นคำ บ้านใหม่คลองน้อย เกล็ดพญานาค10 เกล็ด แม่จันสม วงเขี้ยน ต๋าพญานาคดวงเล็ก นึ่งดวง 3,000 บาท แม่ชวนพิษ แกนวล หัวฝาย ดวงต๋าพญานาคนึ่งดวง 3,000 บาท นางนง การุณ บ้านหัวฝาย ต๋าพญานาคนึ่งดวง 3,000 บาท แล้วก็มีนางสาวกลกมล อันนี้เกล็ดพญานาค50 เกล็ด 1,000 บาท นายพัด ม่อนปิ่น ห้าเกล็ด 100 บาท แม่แปร กัณณะ ห้าเกล็ด 100 บาท แม่สมบูรณ์ ขนุนทอง ดวงต๋าพญานาคนึ่งลูก 3,000 บาท แม่กาบเรียน คำจันทร์ แม่กาบเรียน คำจันทร์ แม่มาวขี้เหล็ก นะ เกล็ดพญานาคห้าเกล็ด 100 บาท แม่ลูน แม่ศรี อุ่นตะ ปูนสองถุง 240 บาท แม่อุทุมพร เรียนคำจันทร์ แม่มาวขี้เหล็ก เกล็ดพญานาค10 เกล็ด 200 บาท ป้อดี แม่อิน พันธุพิน ต๋าพญานาคนึ่งลูก 3,000 บาท คุณกันอเนก สอนประเสริฐกุล เฮียบอย อยู่ตี้บ้านหนองไผ่ ฮับพร้อมด้วยลูกหลานญาติมิตร ฮับต๋าพญานาคสี่ดวง 12,000 บาท แม่ต่อมคำมา แม่มาวขี้เหล็ก ฮับปูพื้น1 ตารางวา 300 บาท และก็เกล็ดพญานาค20 เกล็ด 200 บาท ป้อแก้ว แม่พลอย มโนริ บ้านแม่ฮ้างหลวง ต๋าพญานาคนึ่งดวง 3,000 บาท แล้วก็นายนิพันธ์ นางยุพิน แก้วคำมูล พร้อมด้วยลูกหลานบ้านแม่ฮ้างหลวง ต๋าพญานาคนึ่งดวง 3,000 บาท นอกนั้นก็มีแม่อุไร ดวงคำ บ้านแม่คะ อำเภอฝาง นี่ฮับเป๋นเจ้าภาพบันไดนาคนึ่งขั้น นึ่งขั้น 2,000 บาท นางนงคราญ ปิ่นยา นางสาวพรพิมล ปิ่นยา นายพลากร สิทธิลา นางนาง ปิ่นยา อันนี้ก็ฮับ ครีบพญานาค พร้อมด้วยเกล็ดพญานาค 1,000 บาท นายสุเทพ ยิ้มยวน ขันคำ เกล็ดพญานาคสองเกล็ด 40 บาท แม่แปร กัณณะ ห้าเกล็ด 100 บาท แม่จันทา เหลืองสุวรรณ รับเกล็ดพญานาค รับปูปื้น 1 ตารางเมตร 1 ตารางวา 1 ตารางเมตร 3,000 บาท แม่จันทา เหลืองสุวรรณ เกล็ดพญานาคแหม 10 เกล็ด 200 บาท แม่สายทอง พันอ่อน บ้านป่าใน บ้านสันป่าใน ห้าเกล็ด 100 บาท แม่แสงล่า สุดเท้า บ้านสันทราย คลองน้อย 10 เกล็ด 200 บาท แม่แสงวัน ปานหมอก บ้านหนองห้ง สี่เกล็ด 80 บาท แล้วก็แม่พันปวนทิมา บ้านร้องทาน บ้านเด่นชัยปราการ 10 เกล็ด 200 บาท พร้อมกั๋นนั้นก็ได้รับจากตุ๊เจ้ามาแหม มีนายจิรศักดิ์ นางจันทนา คำฟู อันนี้ก็บริจาคมา 289 บาทนะ เป๋นเกล็ดพญานาค นางมน กุงกานะ ชัยปราการ 20 บาท นางแสง ลุงออ ชัยปราการ 20 บาท นางมี จุงริ่ง ปางควาย ปางควาย อันนี้รับเกล็ดพญานาค 190 บาท นางโยย นางโทย เด็กชายใจหลู่ เชียงราย 20 บาท แม่ตา ชัยวงศ์ 20 บาท นางกรองทิพย์ ผิวบาง พร้อมด้วยครอบครัว 100 บาท นายเมือง นางจันฟอง จันดี 40 บาท เด็กหญิงพัฒนาการ เด็กชายสมบัติ ถาวร 40 บาท นางสาววนิดา ขันดี 20 บาท อันนี้เป๋นรายจื้อรายนามตี้ฮับเกล็ดพญานาคเน่อญาติโยมเน่อ พญานาคนี่เป๋นตั๋วเป๋นตี๋นละญาติโยม บัดนี้เปิ้นก่ำลังใส่หัว หัวพญานาคนะมีห้าหัวญาติโยม บ่เกยหันตี้ไหนเน่อ พญานาคห้าหัวเนี่ยญาติโยม เฮาก็ขึ้นไปผ่อไปกอยตี้เปิ้นแป๋งเปิ้นสร้าง ตี้บนวัดพระธาตุศรีมหาโพธิ์ หรือพระธาตุม่อนปิ่นเดิม ญาติโยม นาคใหญ่เนี่ยจะมีห้าหัว หัวใหญ่มีหัวนึ่ง นั่นก็เป๋นนาคหน่อ เปิ้นว่านาคหน่อ ออกมาสองข้าง ข้างละสองหัว สองตั๋ว ทั้งหมดนั่นก็ตั๋วใหญ่มีตั๋วเดียว แต่มีห้าเศียรห้าหัว ญาติโยม จะเป๋นพลังตี้คุ้มครองรักษาองค์พระใหญ่ องค์พระใหญ่เฮา ตางขวาก็มีพระเจ้าตากสินมหาราช ตางซ้ายก็มีพระนเรศวรมหาราช พระนเรศวรนั้นก็คือ หลานเพชรศรียนต์ ป้อทวีศักดิ์ แม่อำพร สุภาษี ได้เป๋นเก๊าเป๋นประธานสร้างพระนเรศวรมหาราช พร้อมด้วยหมวกมาลา พร้อมด้วยตี้พักพาตี้ประทับ นี่ก็จะได้ใส่กระจกใส่ประตู๋เรียบร้อย กั๋นฝุ่นกั๋นหยังเข้าไป และตางใต้ ทิศใต้ ทิศขวา ก็เป๋นตี้ประทับของพระเจ้าตากสินมหาราช ซึ่งเป๋นผู้กู้เอกราชทั้งสองหื้อแก่ประเทศชาติบ้านเมืองของเฮา กอบกู้เอกราช ปณิธานของพระเจ้าตากสินนั้น เปิ้นบอกว่า พ่อกูชื่อพญาตาก ทนกู้ชาติ กู้ชาติ เพื่อพระศาสนา เปิ้นทำหยังเพื่อศาสนานะญาติโยมนะ เพื่อถวายแก่พระบรมศาสดา ไพร่ฟ้าประชาชน เปิ้นบอกว่า กษัตริย์เนี่ยต้องอยู่กับพระพุทธศาสนาเต้าอั้นนะ เปิ้นว่ากษัตริย์ต้องอยู่กับพระพุทธศาสนาเต้าอั้น ศาสนาพุทธของเฮานั้นบ่ได้บังคับหื้อใผเจื้อ บ่ได้ไปบังคับกฎเกณฑ์หื้อใผเจื้อ มันอยู่ตี้ศรัทธา ความเชื่อ ความเลื่อมใส ถ้าคนใดบ่มีศรัทธา บ่มีความเชื่อ บ่มีความเลื่อมใส ก็สิ้นศรัทธา เมื่อสิ้นศรัทธาแล้วก็วัดวาก็บ่เข้า พระเจ้าก็บ่ไหว้ ญาติโยมนะ อันนี้เฮาบ่มีศรัทธาละ มีศรัทธาก็วัดบ่เข้า พระเจ้าบ่ไหว้ แล้วก็ศาสนานี้มันอยู่อย่างเดิม เหมือนเดิม วัดวาอารามก็อยู่อย่างเดิมเหมือนเดิม แต่คนเฮาเนี่ยมันเปลี่ยนแปลงไปเรื่อยๆ สิ้นศรัทธาพ่อง ล้มหายต๋ายจากพ่อง เป๋นโรคเป๋นภัยไข้เจ็บพ่อง ตี้บ่ได้ดูแลพระศาสนา แต่พระบรมกษัตริย์ของเฮา พระเจ้าตากสิน พระเจ้าพระนเรศวรมหาราชเนี่ย เปิ้นกอบกู้เอกราช ขึ้นขี่หลังจ๊างหลังม้า ต่อสู้อริราชศัตรู เพื่อป้องกันชาติบ้านเมือง และกู้ชาติเพื่อถวายแก่พระบรมศาสดา สัมมาสัมพุทธเจ้าเนี่ย โอ้ ญาติโยม มันยิ่งใหญ่นะ ยิ่งใหญ่มหาศาล เพราะฉะนั้นเราและท่านทั้งหลาย ในฐานะเป๋นศรัทธา เป๋นผู้มีความเชื่อ ความเลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ เราก็ทำไปต๋ามตี้มีตี้ได้ ทำไปบ่เดือดร้อนตั๋วเองและคนอื่น นั้นก็ทำไปต๋ามถูกต้อง ก็ขอขอบคุณอนุโมทนากับญาติโยม พอได้ยินข่าวว่าเปิ้นสร้างนั้นแป๋งนี้ เฮาก็หลิ่งลู่จ้วยกั๋น เพื่อเกิดศรัทธาประสาทะ เพื่อปลูกฝังพระพุทธศาสนาของเฮา หื้อได้ก้านกุ่งรุ่งเรืองเจริญยิ่งๆ ขึ้นไป อย่างนี้เป๋นต้น เอาละ วันนี้รายการธรรมะประทีปส่องตาง ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักษาพังถิ่น ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล เพื่อประเทศชาติไทยทวีมีชัยชโย ข่าวสารเพื่อการประชาสัมพันธ์ ด้วยพลังพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ เทวานุภาพ นาคานุภาพ แห่งบรมครูครูบาอาจารย์ปู่ฤๅษี 108 เปิ้นก็ เจ้าภาพ จะตรวจตี้เลือด สร้าง หล่อ ญาติโยมเน่อ ปั้นพระพุทธรูป พระเจ้าทันใจ เลือดหรือปัสสาวะ โดยมีคุณแม่ชี พจนาพร วิศรี แล้วก็ตรวจแล้วเอาสิ่งตังหลายตังปวงในร่างกายเฮานั้น นางสาวญาณทัศน์ วิศรีปัตย์ พร้อมครอบครัววิศรีวรพัฒน์ ครอบครัววิศรีปัตย์ เชิญร่วมเป็นเจ้าภาพหล่อปั้นบรรจุหัวใจ นามพระพุทธรูป พระพุทธสถิตพจนาภรณ์ วันอาทิตย์ที่ 7 พฤษภาคม พุทธศักราช 2566 พิธีเริ่มเวลา 9 นาฬิกา 9 นาที ร่วมสร้างบุญได้ตั้งแต่วันนี้เป็นต้นไป ติดต่อสอบถามร่วมบุญได้ที่พระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม อำเภอสันทราย จังหวัดเชียงใหม่ 0806849835 และที่พระครูปลัดกิติพงศ์ กิติโสภโณ ด็อกเตอร์ ผู้ช่วยเจ้าอาวาสวัดสันขยอม 0962629694 เชิญท่านร่วมบุญร่วมกุศลในคราวครั้งนี้โดยพร้อมเพรียงกัน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชน ผู้เจริญในศีลในธรรม ผู้รับฟังรายก๋านทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีล บุญตาน พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย ตี้เฮาเคารพสักการะปู๋จาตึงวันนี้ คือพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปู่ย่าต๋ายาย พระสงฆ์องค์ข้าเจ้า ลูกเต้าหลานเหลนตี้รับฟังรายก๋านนี้ทุกท่านทุกคน ขอหื้อได้มีความสุขก๋ายและสุขใจ๋ สุขก๋ายนั้นหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋นั้นหื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้บังเกิดมีกับต้านผู้รับฟังรายก๋านทุกท่านทุกคน และขอเจิญจวนต้านสาธุชน คนดีผู้เจริญในศีลในธรรม พร้อมใจ๋กั๋นไหว้พระเจ้า เปื้อหื้อบังเกิดเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงาน ปี้น้องเปื้อนบ้านใก้เฮือนเคียงต่อไป อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย าหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ เอามาเป๋นสรณะ เป๋นตี้เปิ้งตางจิตตางใจ๋แล้ว สบายอกสบายใจ๋ ต่อไปนี้จะเจิญจวนปี้น้องตังหลาย ปากั๋นมาฟังธรรมะ ปัจจุบันนี้เป๋นโจคของตางพระพุทธศาสนา มีสถานีวิทยุต่างๆ เกิดขึ้น สถานีวิทยุชุมชน เผยแพร่พระธรรมกำสั่งสอนในตางพระพุทธศาสนานักขึ้น คนก็ปฏิบัติธรรม อยู่ในศีลกิ๋นในธรรมนักขึ้น แล้วความสะดวกสบาย ความสุขอกสุขใจ๋ก็เกิดขึ้นกับชุมชนส่วนมาก จะหันว่าเลือก ส.ส. ตี้ผ่านมา จังหวัดเจียงใหม่เฮานี้เรียบร้อยดี บ่ต้องเลือกซ้ำเลือกซาก เพราะคนเฮาฮู้จักหน้าตี้ของตั๋วเอง เปิ้นจักจวนเจิญไป หื้อเลือกก็ไปเลือก บ่เลือกก็มี เลือกก็มี สุดแล้วแต่จิตใจ๋ของใผของมัน เมืองไทยนี้เป๋นเมืองประชาธิปไตย กว่าจะได้เป๋นประชาธิปไตยนี้ต้องเสียเลือดเสียเนื้อกั๋นเป๋นจ๋ำนวนมาก ต้องปรับปรุงแก้ไข แต่ก่อนนี้อยู่กับเจ้าบ้านเจ้าเมืองอย่างเดียว เอาเปิ้นว่าความเจริญรุ่งเรืองต่างๆ ในด้านวัตถุก็บ่ใค่เจริญเต้าใด แต่ด้านจิตใจ๋นี้เจริญมาก เพราะเจ้าบ้านผ่านเมืองเอาธรรมะ ถือธรรมะ ดังตี้เฮาจะหันว่าพระธาตุ พระพุทธ อะหยังต่างๆ ปากั๋นไปไหว้ไปสา ปากั๋นไปจัดงานประเพณี อย่างวัดพระนอนขอนม่วง เจ้นเก่าเจ้นแก่ได้ยินคนเฒ่าคนแก่เปิ้นว่า เถิงเดือนมาฆปู๋จามา เจ้าเมืองจะออกมาพร้อมกั๋นด้วยข้าราชบริพาร มาตั้งปางอยู่ตี้ก๋างต้งหน้าวัด ตะวันตกวัด เล่นมโหสรพอบทรพกั๋น มาสรงน้ำพระพุทธรูป หมู่นี้เป๋นต้น จิตใจ๋คนเฮาก็เลยมีศีลมีธรรม พอเป๋นประชาธิปไตยแล้ว มีความเป๋นใหญ่ในตั๋วใผตั๋วมันแล้ว ก็ห่างไป เขินไป อย่างดอยสุเตพนี่ เจ้าบ้านเจ้าเมืองขึ้นไปไหว้ไปสาเป๋นปี๋เป๋นปี๋ ก็ทำหื้อคนเคารพสักการะปู๋จาดอยสุเตพเต้าบ่าเดี่ยว เพราะเจ้าบ้านเจ้าเมืองเปิ้นเป๋นผู้นำไป ดังนี้เป๋นต้น ตุ๊ลุงได้นำเอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลาย ถ้าจะเป๋นซ้ำๆ ซากๆ พ่องก็บ่เป๋นหยัง เปื้อคนตี้บ่เกยฟังก็จะได้ฟัง กำโบราณเปิ้นว่า หื้อเฮาฟัง หื้อเฮาสืบ หื้อเฮาแตนไว้ เปื้อจะได้เป๋นคติเตือนอกเตือนใจ๋ เปิ้นว่าไว้ มีกำอยู่กำนึ่งว่า หมาเห่าตวยก้นจ๊าง อันนี้กำบ่าเก่าเปิ้นว่าไว้ หมาเห่าตวยก้นจ๊าง คือจ๊างมันตั๋วใหญ่ หมามันตั๋วน้อย เห่าตวยก้นจ๊าง จะขบก็บ่ได้ จะไล่ก็บ่ได้ เพราะจ๊างตั๋วใหญ่ ข้อนี้อุปมาฉันใด เปิ้นเป๋นก๋านเปรียบเทียบว่าคนเฮานั้นอย่าไปกึ๊ดใหญ่ล้ำไป หื้อเสมอตั๋ว มีทุนเต้าใดลงไปเต้าอั้น มีความฮู้เต้าใดลงไปเต้าอั้น เตื้อน้อย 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 หรือว่าแถมกำนึ่งว่า มันบ่มีความหมายหยัง เจ้าบ้านผ่านเมืองเปิ้นเยียะเวียกเยียะก๋าน เฮาเป๋นคนวิพากษ์วิจารณ์ บ่ได้ประโยชน์หยัง เอาเวลานั้นไปเยียะเวียกเยียะก๋านดีกว่า ไปวิพากษ์วิจารณ์ก๋านบ้านก๋านเมือง บ่ได้ผล บ่สร้างสรรค์ บ่ทำหื้อเกิดความดีความงามหยังเกิดขึ้น กำกึ๊ดใหญ่ล้ำไป เสียเวล่ำเวลาบ่ดาย อันนี้นำมาเสนอปี้น้องตังหลาย ถ้าใผจะแป๋ได้ใจ๋ความต่อไปแถม ก็คงได้ใจ๋ความว่าจาอี้ หมาเห่าตวยก้นจ๊าง หมาเห่าฮือบิน มันเป๋นของใหญ่ เรื่องราวต่างๆ มันแล้วไปแล้ว จ๊างปอไปหายแสบแล้วเมาตวยก้นเปิ้น อันนี้ก็เป๋นความหมายแถมอย่างนึ่ง เรื่องแล้วบ่แล้ว ฟื้นขึ้นมา อันนี้ก็เป๋นกำนึ่ง หมาเห่าตวยก้นจ๊าง เอาแล้วปี้น้องตังหลาย เมื่อตะวาตุ๊ลุงได้นำเอากำตี้ว่าเฮาได้ฟังธรรมตึงวัน ตึงวัน ตึงวัน คู่ตี้หุมเน่อ อันใดกั๋นแน่ตี้จะเป๋นธรรมกำสั่งสอน อันใดตี้บ่ใจ้กำสั่งสอน ในตางพระพุทธศาสนา ได้นำไปเสนอเมื่อตะวาอยู่แปดข้อ และอธิบายไปสามข้อ ว่าฟังเปิ้นเตสน์ เปิ้นอู้ เปิ้นสั่ง เปิ้นสอน อันใดเป๋นธรรมกั๋นแน่ อันใดบ่เป๋นธรรมกั๋นแน่ เปิ้นจะมีว่าอย่างอี้ อันใดเป๋นไปเพื่อความก๋ำหนัด อันนั้นบ่ใจ้ธรรมในตางศาสนา อันใดเป๋นไปเพื่อความประกอบสัตว์ไว้ อันนั้นบ่ใจ้ธรรมศาสนา คืออยากมี อยากเป๋น อยากกิ๋นอยู่ในภพต่างๆ อันใดเป๋นไปเพื่อความสั่งสมกิเลสหื้อนักขึ้น อันนั้นบ่ใจ้กำสอนศาสนา กำสอนพระพุทธศาสนานั้น จะได้นำมาเสนอหื้อต้านตังหลายฟัง ได้อธิบายไปสามข้อ ยังแถมห้าข้อ ข้อตี้สี่ว่าเป๋นไปเพื่อความมักมาก เป๋นไปเพื่อความมักมาก อันนั้นบ่ใจ้กำสอนในศาสนา หื้อเพิ่มขึ้น มีขึ้น เป๋นขึ้น นักขึ้น นักขึ้น ก่อกองขึ้น อันนี้เป๋นไปในตางตี้บ่ดี อันทำหื้อกุศลเกิดขึ้น อันนั้นบ่เป๋นหยัง อันนั้นเป๋นกำสอนพระศาสดา อันเป๋นไปเพื่อจะก่อทะเลาะวิวาทกั๋น ลู่แย่งกั๋น โลภแต่ตันหันแต่ได้ มักมาก มักมากในกามคุณตังห้า มักมากในลาภยศสรรเสริญสุข เพิ่มพูนขึ้นไปติ๊กๆ เพื่อหวังผลประโยชน์แก่ตั๋วเองและพวกพ้อง ในธรรมพระพุทธศาสนาบ่ได้สอนหื้อเป๋นคนมักมาก หื้อเป๋นคนสันโดษ จะได้อธิบายในวันต่อไป สังเกตผ่อ ได้แล้วได้แถม เอาแล้วเอาแถม หมู่นี้บ่ใจ้กำสอนในศาสนา หื้อพิจารณาเอาเอง ไปสุ่มสี่สุ่มห้า เพราะตี้นำกำนี้มาเสนอหื้อปี้น้องตังหลาย เพื่อจะได้ตัดสินใจ๋ลงไปว่า อันนี้เป๋นธรรมแต๊กา บ่ใจ้กา แม่นกา บ่แม่นกา หมู่นี้เป๋นต้น ถ้าสอนเอนเอียงไปตางมักมาก ในกามคุณห้า ในกิเลส ในตัณหา อันนั้นบ่ใจ้แล้ว ในตี้นี้ว่าบ่ใจ้กำสอนของพุทธเจ้า พุทธเจ้าสอนบ่หื้อมักมาก หื้อเปิ้นฮู้เปิ้นหัน เปิ้นอวดเปิ้นอ้าง อันนี้ก็บ่ใจ้กำสอนในศาสดา กำสอนในศาสนานี่สอนหื้อคนเฮานี่ปฏิบัติธรรมเปื้อตนเอง จะไปเปื้อคนอื่น อันนี้ถูกต้อง ข้อตี้ห้า สอนไปเปื้อเป๋นความบ่สันโดษ นี่ บ่สันโดษ สันโดษแปลว่าความยินดีตี้ของมีอยู่ อันเป๋นของตั๋วจะนักเต้าใดน้อยเต้าใดก็ต๋าม แต่ก่อนเมื่อตุ๊ลุงเป๋นเณรกา มีนักก๋านเมืองผู้นึ่ง เป๋นคนมักมากในกามคุณต่างๆ แล้วไปสั่งสอน สั่งหื้อพระตุ๊เจ้าทั่วประเทศไทย สอนหื้อ บ่หื้อสอนกำว่าสันโดษ เพราะสอนหื้อสันโดษ บ้านเมืองไทยจึงบ่เจริญ เปิ้นว่าอย่างอั้น คือคนตี้บ่มีความเข้าใจ๋ บ่มีความฮู้เรื่องธรรม แต่เข้าใจ๋ว่ามีเต้าใดกิ๋นเต้าอั้น ใจ๊เต้าอั้น บ่ใจ้อย่างอั้น คือมันบ่เอามาความตุ๊กข์มาใส่ตั๋วนักล้ำไป ตี้กำโบราณเปิ้นว่า มีนึ่งแล้วใค่แอมแถมสอง ขี่เฮือน้ำนองซ้อนสองจั้งล่มเนี่ย เฮาบ่สันโดษ มันซ้อนสองมันล่ม เพราะฉะนั้นกำว่าสันโดษนี่ ปอใจ๋ในทรัพย์สมบัติของตั๋วเอง ปอใจ๋ในเมียของตนเอง ในลูกของตั๋วเอง อันใดตี้สอนบ่หื้อปอใจ๋ ได้แล้วได้แถม เอาแล้วเอาแถมนั้นบ่ใจ้กำสอนในศาสนา หมายความว่าเฮาแฮงมีแฮงเต้าใด เฮาหาบไปเต้าอั้นก่อน แบกเต้าอั้นก่อน ถ้าเฮาเอาเกินก๋ำลังของเฮาเนี่ย หลังจะหัก เอวจะก่อง ในศาสนาสอน ในพุทธศาสนานี่สอนหื้อสันโดษ ธรรมอันใดตี้บ่หื้อสันโดษนั้นบ่ใจ้ธรรมสอนในพุทธศาสนา เป๋นของนอกศาสนาอี้เต๊อะ นอกศาสนาพุทธ อย่างตี้ก๋านเผยแผ่พระธรรมกำสั่งสอนนั้น เซาะหาสมาชิกหื้อเพิ่มนักขึ้นนักขึ้น เปื้อจะเกาะกลุ่มรวมลาเป๋นหมู่เป๋นคณะ กระจายอำนาจ บ่สันโดษ แต่ตางพุทธศาสนานี้บ่ได้นับเอาอย่างอั้น ใผจะนับถือบ่นับถือบ่เข้าใจ๋ ขอหื้อคนนั้นปฏิบัติธรรมเต๊อะ ขอหื้อมีศีลมีธรรมเต๊อะ บ่เบียดเบียนใผ บ่สร้างความเดือดร้อนหื้อใผ จะไปวัดกับบ่ไปวัดบ่เข้าใจ๋ แต่ว่าขอหื้ออยู่ในธรรม บ้านเมืองเปิ้นเยียะหยังหื้อเหมือนบ้านเหมือนเมืองตวยเปิ้น เป๋นหมู่เป๋นคณะหมู่นี้เป๋นต้น อันใดเป๋นไปเพื่อความบ่สันโดษ อันนั้นบ่ใจ้กำสอนในตางพระพุทธศาสนา เป๋นข้อตี้ห้า ข้อตี้หก อันใดเป๋นไปเพื่อความคลุกคลีด้วยหมู่คณะ อันนั้นก็บ่ใจ้กำสอนในศาสนา ส่วนเสเฮฮากั๋นเกาะกลุ่มรุมรากั๋น ปี้น้องตังหลาย กำว่าคลุกคลีนี้ บ่ได้หมายความว่าอย่างตี้เฮาไปนั่งไปวัด เป๋นหมู่เป๋นหมู่นั้นบ่ได้หมายความอย่างอี้ กำว่าคลุกคลีนี้ตั้งวงเหล้ากั๋น ตั้งวงไพ่กั๋น ตั้งวงก๋านพนันขันต่อกั๋น หมายความว่าผสมจุมนุมกั๋นในตางตี้บ่ดีว่าอั้นเต๊อะ อันนี้คลุกคลีโดยหมู่โดยคณะ คุยหื้อแตกกั๋น คุยหื้อเดือดร้อนกั๋น อย่างก่อม็อบเนี่ย อันเนี้ยคลุกคลีโดยหมู่โดยคณะ เอากั๋นไปนั่งก๋างสนามหลวงเนี่ย ทำว่าถูกต้องแล้ว แม้แต่พระสงฆ์พระเจ้าก็ยังเดือดร้อนตวย หมู่นี้เป๋นต้น ต้านคนใดหันกิริยามารยาทอย่างอี้แล้ว ยังเคารพนับถืออยู่ว่าทำถูกต้อง ก็สุดแล้วแต่ใผมันอี้เต๊อะ ประชาธิปไตย เฮาจะไปบังคับกั๋นบ่ได้ แต่ตางธรรมะในตางพุทธศาสนาปฏิเสธเลย อันนั้นบ่ใจ้ธรรม บ่ใจ้วินัย บ่ใจ้ปฏิบัติต๋ามหน้าตี้ หน้าตี้ของพระสงฆ์พระเจ้าอยู่ในตี้สงัด เมินๆ ก็ปรึกษาหารือกั๋นด้วยก๋านปฏิบัติธรรมเหียเตื้อนึ่ง ก๋านจะมาอยู่สุมกั๋นเป๋นหมู่เป๋นหมู่ก่อกวนความสงบของบ้านของเมืองนั้น อันนั้นบ่ใจ้ธรรม บ่ใจ้วินัย บ่ใจ้ปฏิบัติต๋ามหน้าตี้ของตุ๊เจ้า ของจาวบ้านทั่วๆ ไป บ่ใจ้ของจาวพุทธ อันนั้นคือก่อกวนความสงบ ก่อกวนความเดือดร้อน ก่อกวนประเทศชาติจ๋นเป๋นมลทินเต้าบ่าเดี่ยว ประวัติศาสตร์บันทึกไว้แล้ว ว่าหมู่นั้นคณะนั้นก่อกวนตั้งม็อบตั้งอะหยัง เดินเป๋นหมู่เป๋นหมู่ ไปประท้วงหั้นประท้วงนี่ อันนี้ขอฝากฝังป้อแม่ปี้น้องลูกเต้าหลานเหลนไว้ จะไปไปตวยเขา มันบ่ใจ้ตางธรรมตางวินัยละ อย่างก่อม็อบต่อต้านขยะกาหยังกา อย่างตี้เปิ้นเยียะกั๋นแต่ก่อนๆ น่ะ อันนั้นคนใดหวังประพฤติปฏิบัติในธรรมจะไปไปตวยเปิ้น อันนั้นบ่ใจ้ละ เป๋นไปเพื่อความคลุกคลีโดยหมู่โดยคณะ ทำความเดือดร้อนสู่หมู่สู่คณะ ยังบ่ปอก็มีก๋านจ้างก๋านแจ้งแถม ทำหื้อประวัติของบ้านของเมืองเสีย อยู่ปอใผปอมัน นี่ตางพุทธศาสนาสอนว่าอย่างอี้ เพราะก๋านเกาะกลุ่มรุมราไปในตางตี้บ่ดีนั้นมันสร้างความเดือดร้อน อันใดเป๋นเรื่องเดือดร้อน เฮาบ่เยียะบ่ทำ อันใดตี้มันบ่เดือดร้อน อันนั้นทำ สมมุติว่าดังไฟเผาป่า หื้อไฟไหม้ป่าแล้วสัตว์มันอยู่หั้นมันกั๋วต๋ายมันล่นหนี แล้วจะยิงสัตว์หมู่นี้เป๋นต้น อันนี้คือก๋านเกาะกลุ่มรุมราในตางตี้บ่ดี ป่าก็ไหม้ยังบ่ปอ สัตว์ก็ต๋ายตวยแถม ถ้าเกาะกลุ่มรุมรากั๋นปฏิบัติธรรม อันนั้นบ่ใจ้ซ่องสุม บ่ใจ้คลุกคลี และต๋ามนักบวชตี้ปฏิบัติธรรมนั้นเปิ้นจะอยู่ปอใผปอมัน อู้กับคนนัก ปะกับคนนักนี่ นักเต้าใดกิเลสนักขึ้นเต้าอั้น อย่างตุ๊ลุงอู้คนเดียวนี่ อันนี้บ่ได้คลุกคลีกับใผ นำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ ก๋านงานเฮาก็มี ผ้าแจ้ไว้หั้นยังบ่ได้ซักเตื้อ ถ้วยแจ้หั้นก็ยังบ่ได้ล้างเตื้อ เป๋นตู้เป๋นตั่ง เป๋นหน้าตาก เป๋นกระจก เป๋นบ้านจองยังบ่ได้ถู บ่ได้เจ็ด บ่ได้กวาดเตื้อ บ่เยียะ บ่ทำ ไปนั่งสุมจุมนุมกั๋น อันนั้นบ่ถูกต้องต๋ามธรรมแล้ว หื้อทำก๋านทำงานของใผของมัน ปะกั๋นนักเต้าใดกิเลสนักเต้าอั้น จะเล่าขวัญเปิ้นพ่อง จะติจะเตียนเปิ้นพ่อง อันดีๆ นี่บ่นำมาอู้ อู้ตังบ่ดี เพราะฉะนั้น ใผผู้ตี้ได้ฟังกำอย่างอี้แล้ว พึงฮู้ว่าอันใดคลุกคลีด้วยหมู่คณะนั้น บ่ใจ้ธรรม บ่ใจ้วินัยของพระพุทธศาสนา เกาะกุ่มลุมลากั๋นในตางตี้บ่ดี ข้อตี้เจ็ด เป๋นไปเพื่อความเกียจคร้าน อันใดสอนหื้อคนขี้คร้าน อันนั้นบ่ใจ้ธรรมศาสนาพุทธ พุทธศาสนาสอนหื้อคนหมั่นขยัน มีพุทธภาษิตรับรองว่า วิริเยนะทุกขมัจเจติ คนล่วงทุกข์ไปได้เพราะความเพียร สุดสูสัง ลัพเตปัญญัง ฟังด้วยดีย่อมได้ปัญญา หื้อหมั่นเยียะ หื้อหมั่นฟัง หื้อหมั่นผ่อหมั่นกอย อันใดตี้เป๋นเกียจเป๋นคร้าน บ่ใจ้ธรรม บ่ใจ้วินัย ปลุกระดมกั๋น บ่หื้อจ้วยกั๋น ธรรมวินัยของพระพุทธเจ้านี่สอนหื้อคนหมั่น คนขยัน ในภาษิตว่า อุฏฐาตาวินทเตธนัง คนหมั่นย่อมหาทรัพย์ได้ ข้อแรกว่าหมั่นประกอบอาชีพโดยชอบ อย่าได้เกียจคร้าน ทางสวน ทางนา ทางค้า ทางงาน สุดแต่เป๋นก๋านหน้าตี้ของเรา อย่าว่างกิจก๋าน มัวแต่เลือกงานง่ายๆ เบาๆ สุดแต่ได้ทรัพย์โดยชอบเป๋นเอา จะหนักหรือเบา อย่าเฝ้าหลีกหนี อันนี้หื้อเป๋นคนหมั่นคนขยัน อุฏฐานะสัมปทา ถึงพร้อมด้วยความหมั่น อาชีพโดยชอบ บ่เกียจบ่คร้าน ธรรมใดสอนหื้อคนหมั่นคนขยัน อันนั้นเป๋นธรรมในพระพุทธศาสนา ธรรมใดสอนหื้อคนเป๋นคนเกียจคนคร้าน อันนั้นบ่ใจ้กำสอนในศาสนา ถ้าเฮาจะยึดมั่นถือมั่นในศาสนา หื้อเอาเนี้ยเป๋นเครื่องตัดสิน พระพุทธเจ้าบ่สอนหื้อคนขี้คร้าน หื้อคนหมั่น พระองค์ทำเป๋นตั๋วอย่างหื้อคนได้ฮู้ได้หัน ออกบวชโดยสละทรัพย์สมบัติของแผ่นดิน บ่ห่วงข้องอะไรสักอย่าง แสวงหาต๋นโดยชอบ บ่ใจ้สุกเอาเผากิ๋น พยายามค้นหาแค้นหาธรรมะอย่างแท้จริง แล้วข้อตี้สี่ว่า ธรรมใดเป๋นไปเพื่อความเลี้ยงยาก เป๋นคนเลี้ยงยาก อันนั้นก็บ่ใจ้กำสอนในพระพุทธศาสนา จะเป๋นจาวบ้านก็ต๋าม เป๋นพระสงฆ์องค์ข้าเจ้าก็ต๋าม เป๋นคนเลี้ยงง่าย กำว่าเลี้ยงง่ายนี่บ่ใจ้ว่าเกิดมาบ่เจ็บบ่เป๋นหยัง บ่ใจ้อย่างอั้น กำว่าเลี้ยงง่ายนี่ อยู่ง่าย กิ๋นง่าย บ่อึด บ่อิด บ่ออดหยังสักอย่าง ได้อันใดกิ๋นอันนั้น ใจ๊อันนั้น หื้อมันแล้วคาบแล้วมือไปเหีย บ่าเดี่ยวนี้ได้ยินข่าว บางแห่งบางตี้ ตังในบ้านในเมือง พระสงฆ์พระเจ้านี่ มีเงินมีทองนี่ กิ๋นอาหารปิ่นโต บ่ไปบิณฑบาตแล้ว อันนี้นี่บ่ได้ปฏิบัติต๋ามหลักธรรมกำสอนพุทธเจ้า พุทธเจ้าหื้อบิณฑบาต เที่ยวบิณฑบาต เลี้ยงง่าย เขาใส่อะหยังก็เอา เปิ้นบ่ใส่ก็บ่ต้องไปเรียกร้องของเปิ้น บ่ต้องไปฮ้องขำบ้านขำจอง เตียวไปเรื่อยๆ เปิ้นนิมนต์ก็จุก เปิดฝาบาตรหื้อเปิ้นเนี่ย เปิ้นบ่นิมนต์ก็แล้วไป หื้อเป๋นคนอยู่ง่าย กิ๋นง่าย เลี้ยงง่าย มาบ่าเดี่ยวนี้ ตังในหลวงเปิ้นว่าเศรษฐกิจพอเพียง ปออยู่ปอกิ๋นไปแล้ว บ่ต้องเอาไฮ่เอานาหยัง มีตี้บ้านตี้จองหยัง กู้จังหวัด มีโฉนดเป๋นตู้ เป๋นตู้ เป๋นตู้ บ่จ๋ำเป๋นสักหน่อย คนตี้บ่มีก็มีอยู่แล้ว คนตี้มีก็นักใบ้นักบอด หมู่นี้มันบ่เฉลี่ยกั๋น สันติภาพจึงบ่เกิดขึ้น เพราะฉะนั้น เตนะวุตตัง เหตุดังอั้น ตุ๊ลุงจึงนำมาเสนอหื้อปี้น้องตังหลาย เปิ้นสอนกั๋นตี้ไหน ฟังเหียก่อน ว่าอันใดถูก อันใดบ่ถูก ธรรมอันใดเป๋นไปเพื่อความกำหนัด เป๋นไปเพื่อความประกอบสัตว์ในภพ เป๋นไปเพื่อความสั่งสมกิเลส เป๋นไปเพื่อความมักมาก เป๋นไปเพื่อความไม่สันโดษ เป๋นไปเพื่อความคลุกคลีโดยหมู่คณะ เป๋นไปเพื่อความเกียจคร้าน เป๋นไปเพื่อความเลี้ยงยาก อันนั้นถ้าได้ฟังตึงเจ็ดแปดอย่างนี้แล้ว หื้อพึงหื้อฮู้ว่าอันนั้นบ่ใจ้กำสอนในตางพระพุทธศาสนา บ่ใจ้แต๊ๆ แล้วถ้าปฏิบัติไปลุ่มหลงไปก็จะเดือดร้อน บางทีมันมีอะ หนังสือพิมพ์ก็ลง วิทยุก็ลง เอาเงินไทยไปแป๋งเงินฝรั่ง เงินดอลลาร์ เก็บเอาสตางค์จาวบ้าน เอาไปแป๋งเงินดอลลาร์ หื้อมันแปงขึ้นแถมเนี้ย อันเนี้ยเป๋นไปเพื่อความสะสมกิเลส เป๋นไปเพื่อความมากๆ เอาเข้าเข้าเขินไปเหีย เป๋นตุ๊เจ้าอยู่แต๊ๆ ไปเยียะอย่างอั้น เขินไปเหีย เลยได้สิก ได้หาลาเพศไปเหีย จื้อเสียงบ่โด่งดังไปแล้ว อันใดตี้จะเสียเงินเสียทองนักหนาปาป้านกั๋นไป อันนั้นก็สุดแล้วแต่ป้อออกแม่ออกศรัทธาตายกจะพิจารณาเอาเอง แต่ตี้ตุ๊ลุงนำมาเสนอนี่เปื้อบ่หื้อเฮาพลั้งพลาด บ่หื้อผิด บ่หื้อเผลอไปในตางนั้น ถ้าเฮาผิดเฮาเผลอไปตางนั้นก็จื้อว่าทำหื้อคนนั้นเสียคน ทำหื้อคนนั้นผิดศีลผิดธรรมต่างๆ อันนั้นน่ะ คือทำดีเพื่อตนเอง เพื่อความดี ถ้าเฮาหวังอย่างอั้นอยู่นี่ หวังคนอื่นทำดีแล้วบ่ได้ดีก็เดือดกั๋นวุ่นวาย เลยบ่เยียะหยังสักอย่าง สร้างคุณงามความดีมาจ๊าดนักแล้ว เมื่อลูนมาคายไปเหีย ไปฟังกำหั้นฟังกำนี้ เลยบ่ไปวัดบ่ไปวาไปเหีย หมู่นี้เป๋นต้น อันใดตี้ยังหวังอะหยังอยู่ก็บ่ใจ้กำสอน หวังหื้อตั๋วเป๋นคนดี อันนั้นถูกต้อง หวังจะหื้อคนอื่นสรรเสริญยกย่อง ยกยอนะ บ่ต้องไปหวัง มันเป๋นไปบ่ได้ โบราณว่าน้ำคว่ำบ่เต็มไห มันคว่ำไปแล้วจะเอาปิ๊กมาใส่แถม นึ่งบ่เต็มไหละ ทำดีเปื้อตั๋วเองดีกว่า ของเหล่านี้ใผจะเอาหื้อใผก็บ่ได้ ผัวจะเอาหื้อเมีย เมียจะเอาหื้อผัวก็บ่ได้ มอกอาศัยบารมีเต้าอั้น เป๋นไปเพื่อความบ่สะสมกิเลส บ่หื้อกิเลสแน่นหนา อันนั้นเป๋นธรรมสอนในศาสนา สอนหื้อมักน้อย หื้อสันโดษ อันนี้เป๋นกำสอนในศาสนา เป๋นไปเพื่อความมักน้อย เป๋นไปเพื่อความสันโดษ เป๋นไปเพื่อความสงัดสงบ บ่อื้อฉาว เป๋นไปเพื่อความพากเพียร บ่ขี้คร้าน เป๋นไปเพื่อความเลี้ยงง่าย อันนี้เป๋นธรรมเป๋นวินัยในตางศาสนา บ่ใจ้ว่านำไปเสนออย่างเดียว บ่มีข้อแก้ ข้อแก้นี่คือสร้างสรรค์หื้อมันดีขึ้น ธรรมในตางพระพุทธศาสนาสอนจาอี้ แล้วหื้อต้านผู้ฟังตังหลายพิจารณาเอา ว่าอันใดมันถูก อันใดมันบ่ถูก แล้วเฮาจะได้ปฏิบัติหื้อมันถูกต้อง บางเตื้อตวยไปตวยไป เสียผู้เสียคนไปก็มี เอาละ ปี้น้องตังหลาย ตุ๊ลุงได้นำธรรมะอันเป๋นแก่นเป๋นสารมาเสนอหื้อต้านตังหลายได้ฟังเกิ่งชั่วโมงป๋ายละ ใผตี้ฟังเพลินไปเพลินไปยังบ่ลุกก็ลุกเหียเน่อ ลุกจากตี้นอนทำก๋านทำงาน ตะวันปอออกเพลินละ บ่าเดี่ยวนี้มันแจ้งโวย นานค่ำยามนี้นะ นอนกำเดียวก็แจ้งไปเหียละ ยิ่งคนเฒ่าซ้ำฮ้าย บ่ใค่หลับง่ายๆ เผื่อหลับได้งีบเดียวก็แจ้งไปเหียแล้ว วันตี้ 29 วันตี้ 30 ตี้วัดแสนฝาง เปิ้นจะทำสะเดาะเคราะห์ ถ้าใผไปบ่ได้เอาผ้าเอาครัวไปไว้หื้อเปิ้น เมื่อวันตี้ 29 เปิ้นจะสะเดาะเคราะห์ แล้ววันตี้ 30 เปิ้นจะสืบจะต๋าราศี ตึงคนตึงหยัง เหมือนกับเปิ้นทำกั๋นทั่วๆ ไป และขอแจ้งหื้อป้อแม่ปี้น้องตังหลายได้ฮับทราบ ใผจะไปฮ่วมบุญฮ่วมกุศล บ่มีหยังไปก็ได้ เอาตั๋วไปก็ได้ สักการะปู๋จาตวยเปิ้น เปิ้นจะได้ทำบุญสะเดาะเคราะห์สะเดาะภัยอันใหญ่ แล้วก็เวลานี้สามเณรบวชฤดูร้อนต๋ำบลดอนแก้วได้ย้ายไปตี้วัดปิยารามละ ใผใค่ไปเลี้ยงเณรน้อยตุ๊เจ้าตี้บวชฤดูร้อน ใค่ทำบุญทำตานก็เจิญไปฮ่วมไปหามเน่อ และป่าวเตื๋อนหื้อปี้น้องตังหลายได้ฮับทราบว่า เปิ้นจะไปบิณฑบาตต๋อนเจ๊าวันนี้ เจ๊าวันพูก หลังจากนั้นก็ย้ายล่องไปล่องไป ประกาศหื้อต้านตังหลายได้ฮับทราบ สร้างบุญสร้างกุศลฮ่วมกั๋น ตุ๊เจ้าพระนายก็เอาลูกเอาหลานไปเลี้ยง บ่หื้อไปตกต้นไม้ บ่หื้อตกน้ำ เพราะว่าจ้วยเหลือปี้น้องตังหลาย วันนี้จะถามว่า ถามปัญหานะ ใผได้ตอบตุ๊ลุงเน่อ ใผยังบ่ลุกลุกเหียเน่อ จะถามว่าข้างนอกสุกใส ข้างในเป๋นโพรงคืออะไร ข้างนอกสุกใส ข้างในเป๋นโพรงคืออะไร 121058 โวยแต๊ๆ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า มาแล้วดอนตาล มาแล้วเจ้าเก่า เจ้าเก่า แต่ว่าน้องไปเอาบ้านปี้กั๋นมา ฮะ ม่วน ม่วนกา ดีแต๊ ดีแต๊ ญาติธรรมเนาะ เจ้าอาการม่วนดีแต๊ ตอบปัญหาตุ๊ลุงกา เจ้า อะหยัง ตอบปัญหาตุ๊ลุง อะหยังอ้อ ข้างนอกสุกใส ข้างในเป๋นโพรง น่าจะเป๋นบ่าเดื่อเนาะ บ่าเดื่อป่องเนาะ เจ้า บ่าเดื่อป่อง เจ้านายเปิ้นใจ๋ดีนะตุ๊ลุง อันกา ใจ๋ดีมากๆ เลย มาเปิ้นทำผมน้องตวยนะ ทำผมหื้อตวย เจ้า ทำฟรี ทำฟรี โอ้ ทำฟรี ดีแต๊ เจ้า เพราะญาติธรรมแต๊ๆ เปิ้นใจ๋ดี อาจจะฮักน้องเหมือนน้องสาวแต๊ๆ เลย ต้องขอบคุณไว้เนาะ เจ้า ขอบคุณ ฟังอยู่อะ ฟังอยู่ วันนี้ฟังตุ๊ลุงเหรอ เนาะ เจ้า ชัดเจนดีเนาะ เจ้า สวัสดีเจ้า บุญฮักษาเน่อ เจ้า ดีใจ๋ ผู้ตี้ฟังรายก๋านตุ๊ลุง ฮู้จักมักคุ้นกั๋น มีความเป๋นปี้เป๋นน้องกั๋น แต่ว่าปี้หนานแดงก็โทรมาบอกว่าเสียใจ๋ วันตี้ 13 นัดไว้ว่าจะมาหาตุ๊ลุง น้ำนักล้ำไปเนาะ นัดพิสมัย เลยบ่ได้มาสักกำ กั๋วพิสมัยโขด ความจริงบ่โขด มันเป๋นอย่างอั้นแต๊ คนเฮามัน เมื่อมันจ๋ำเป๋นก็จ๋ำเป๋น เมื่อบ่จ๋ำเป๋นก็บ่จ๋ำเป๋น นอกสุกใสในเป๋นโพรง เป๋นบ่าเดื่อป่อง บ่าเดื่อตี้เปิ้นหื้อเอามัดเสามงคลนั้นเป๋นบ่าเดื่อเกี้ยง อันนี้เป๋นบ่าเดื่อป่อง นอกงามในบ่งาม อันนี้อุปมาเหมือนกับคนตี้เลื่อมป๋ายปีก เปิ้นว่าเลื่อมป๋ายปีก หรือว่ากำอู้กำปากเหมือนผีสอน ตี้นอนเหมือนฮ้างแฮ้ง หมู่นี้เป๋นต้น เหมือนกับบ่าเดื่อนะ ตังนอกเสี้ยเสี้ยเสี้ย ตี้โบราณว่าเสี้ยเสี้ยเสี้ย ข้าวเปี๊ยะติดก่อง ตุกหยกตุกหยก ข้าวสุกเต็มก่อง หมอตี้เสี้ยเสี้ยเสี้ยนั้นบ่เต้าใด หลองข้าวบ่มีข้าว ฮัลโหล ฮัลโหล กราบนมัสการตุ๊ลุง แล้วนี่ลืมบอกเอาแพไปไว้หั้นน่ะ ลืมบอกหื้ออันตุ๊ลุงอะ บอกหื้อตี้เปิ้นอัน หยังก่อตี้เปิ้นอันนี้หั้นน่ะ ตี้ไหนหั้น ออกกาชาดหั้นก่ะ อ๋อ หมดแล้ว น้ำไปหำถุงอะ เขาเก็บไว้แล้ว ไว้ละ โอ้ ได้แล้ว เจ้า เปิ้นเอาไปหลายหมู่ละ จ๊ะ ยินดีเน่อ เปิ้นเอาไปหลายหมู่ละ เจ้า เอาไปบนดอยปุ้น อ๋อ ไปบนดอยปุ้น เจ้า สาธุ ยินดีเน่อ เจ้า หลายวันแล้วบ่ได้โทร คือเปิ้นตังไก๋โทรหาตุ๊ลุงเนาะ นั่นก่ะ อยู่ใก้กั๋นเนาะ อยู่ใก้กั๋น เจ้า วันนี้มีหยังจะได้ตุ๊ลุง เจ้า เจ้า มาอู้กั๋นบ่ได้เนาะ คืนนี้มาอู้กั๋นตังอันเปิ้นก่ะ ตี้ไหน สถานีเปิ้นก่ะ อ๋อ อันก่ะ เจ้า โอ้ สามสี่คนแล้วเน่อ เดี๋ยวนะ ฮะ สามสี่คนแล้ว ป้าจายบ่มีสักคนน่ะ โอ้ น้องโบ สองพิสมัย สามอันรัตดา สี่เจ้าอะ ใจ้ มีสักคนเน่อ เนาะ เจ้า เจ้า โชคดีเน่อ เจ้า โชคดีเน่อ เอ๊ะ แต่ว่าตุ๊ลุงถามว่า ต้นอะหยังบ่ชอบไปก่อน บ่มีใผตอบสักคนเฮ้ย ต้นอะหยังบ่ชอบไปก่อน บ่ชอบอยู่ตังหน้า บ่มีใผตอบสักคน ใผตอบได้ลองตอบมาลอ 121058 121058 ใผได้ลองตอบมาลอ หน้าสั้นฟันยาว หางยาวบริสุทธิ์ เอา อันตางนี้ก่อน ฮัลโหล ฮัลโหล หลุดไปเหียแล้ว หน้าสั้นฟันยาว หน้าสั้นฟันขาว ทางยาวบริสุทธิ์ ใครทายไม่ถูก ก็คือไม่ถูก ฮัลโหล ครับ ครับ ตอบปัญหาครับ ถามว่าใย ตี้บ่ชอบไปก่อนนะครับ ต้นกล้วยครับ ต้นกล้วย แปลว่า ครับ แปลว่าจะใด ต้นกล้วยแปลว่าใด ฮะ ต้นกล้วย ต้นกล้วย แปลว่าอย่างไร บ่ชอบไปก่อนน่ะ ชอบต้นกล้วยครับ ตวยก้น ครับ ถูกต้องแล้ว ต้นกล้วย ตวยก้น ต้นอะไรไม่ชอบไปก่อน ต้นกล้วย แปลว่าตวยก้น อ้าว ใผจะอู้ก็อู้มาเน่อ อู้กั๋นม่วนส่งกั๋นปอ อู้กั๋นโล่งส่งกั๋นปอ เออ สบายอกสบายใจ๋ เออ ฮัลโหล ขอนมัสการเจ้า เออ น้องป๊อปเจ้า อ๋อ น้องป๊อปกา ขอตอบกำถามเจ้า ตอบว่าอย่างไรอ้อ กระต่ายมันก็เจ้า ตี้ถามตะเกีย เจ้า หน้าสั้นฟันขาวอะ ทางยาวบริสุทธิ์ ใครทายไม่ถูกก็ไม่ถูกนั่นเอง บ่ใจ้กระต่ายหรอ เปิ้นว่า เจ้า กรรไถ กรรไถ เปิ้นไถนานะ เจ้า เออ วันนี้เน่าเนาะ เจ้า เออ เอาตอบทำไม มีกำถามปะเลอะปะเต๋อ ถ้ากำก็กำบ่ดี บ่กล้าถาม กั๋วคนเข้าใจ๋ผิด เออ ขี้อยู่บนหัว ตั๋วอยู่ในน้ำ ขี้อยู่บนหัว ตั๋วอยู่ในน้ำ อะหยังอ้อ 121058 ฮัลโหล ฮัลโหล ไหน ตี้ไหน แม่นก่อเจ้า ตี้ไหน บ้านป่าแก้เจ้า เออ บ้านป่าแก้กา เจ้า เออ อันกุ้งแม่นก่อเจ้า เออ กุ้งแม่นแล้ว ขี้มันอยู่บนหัวเนาะ เจ้า ขี้อยู่บนหัว โตอยู่ในน้ำเนาะ เจ้า เออ วันนี้ได้ไหว้พระเจ้าก่อ ไหว้ก่อเจ้า ไหว้ตึงวันนะเจ้า ลูกเจ้าตึงวันเจ้า เออ ดีละ ไหว้สาธุดงนะเจ้า เจ้า เจ้า โจคดีเน่อ เจ้า ขอบคุณนักๆ เจ้า เออ เออ คุณฮักษาเน่อ ขี้อยู่ในหัว ตั๋วอยู่ในน้ำ กุ้ง ตั๋วอยู่นา ต๋าอยู่บ้าน อะหยังอ้อ ตั๋วอยู่ในนา ต๋ามันอยู่บ้าน อะหยังอ้อ วันนี้มีใผอู้ก็เลยถามปัญหาไปเรื่อยๆ ตั๋วอยู่ในนา ต๋าอยู่ในบ้าน อะหยังอ้อ ฮัลโหล เอาไหว้สาเจ้าตุ๊ลุงเจ้า ตอบแถมรอบนึ่งแล้วกั๋น เออ ตะปู เออ ตะปู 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 เลขโกนเนาะ เจ้า ถูกต้อง ปอละ ปอละ จะบัด เออ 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 อ่ะ โอเค บ่เป๋นหยัง ตอบก็ตอบมาเต๊อะ ตั๋วอยู่ในนา ต๋าอยู่ตี้บ้าน ตะปู เออ ขอเจริญพรเน่อ ฮัลโหล นมัสการเจ้า เออ โทรมาได้บ่ติด เออ บ่ตันเปิ้น เออ เจ้าก็ฟังทุกวันทุกวันแล้วก็คิดว่าจะโทร โทร โทรนี่กดไปก็บ่ตึงบ่ตัน บ้านมันอยู่ไก๋เนาะ อ๋อ อยู่ไหนอะ บนดอยเนี่ยก่ะเจ้า ฮะ เจ้าบัวผายอะ อยู่บนดอยเนี่ยก่ะ บ้านพานทองอะเจ้า บ้านพานทอง เจ้า เออ อยู่บนดอย เจ้า เออ ฟังตุ๊ลุงทุกวันทุกวัน เออ เออ เข้าใจ๋ดีก่อ เขาเข้าใจ๋ดี เออ เจ้า เออ เออ ทุกบ้านเลยติดตุ๊ลุงกั๋นเน่อ โอ้ แหละ เออ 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 ตุ๊ลุงดีใจ๋ ทุกบ้านเนาะ เออ ตื่นเจ๊ามาก็ซ้อหาก่ะ เออ เออ วิทยุกั๋นนะ เออ ดีใจ๋ตวยเนาะ เจ้า ฮ้อนใจ๋ตวย เพราะว่าถ้ามันอยู่ใก้ เจ้าอยากจะอยู่ใก้ๆ แล้วมันไก๋อะเนาะ อ๋อ มันชัดก่อ เจ้า ฟังชัดเจ้า เออ มันชัดก็บ่เป๋นหยัง อยู่ไก๋ก็ได้ เจ้า เออ ตั๋วไก๋ใจ๋ใก้ ก็เป๋นอย่างอั้นนะก้าตุ๊ลุง เนาะ เจ้า ฟังตึงวันตึงวันบ่ เจ้า ฟังตึงวันเลยเจ้า ยินดีตวยแต๊ เจ้า คนใดสนใจ๋ธรรมะธรรมโมนี่มันม่วน ฮะ ตุ๊ลุงสอนดี เออ เอาธรรม เข้าใจ๋กั๋นนะเจ้า เออ มันง่ายๆ เนาะ เจ้า ตุ๊ลุงบ่ได้เฮียนสูงก็เลยเอา เฮียนฮู้เต้าใดก็เอาอู้เต้าอั้นน่ะ ว่ากั๋นเลย ตุ๊ลุง ตุ๊ลุงเนี่ยอยู่เป๋นร่มโพธิ์ร่มไทรของลูกๆ หลานๆ ตลอดเน่อเจ้า เออ ขอหื้อตุ๊ลุงอยู่สุขสบายนะเจ้า เจ้า โชคดีเน่อ เจ้า บุญฮักษากู้คนกู้คน เออ คนใดมีเจตนาดีก็ตึงม่วนอกม่วนใจ๋แต๊ๆ เนาะ จะไปมีเจตนาฮ้ายใส่กั๋นเน่อ ขอนมัสการเจ้า เออ น้องป๊อบ เจ้า น้องป๊อบกา เจ้า ตุ๊ลุงเจ้า บ่าเดี่ยวนี้สถานีเข้าแทรกคลื่นวิทยุตุ๊ลุงแล้วเจ้า เอาไปเลื่อนไป 96 ปู้นก่า 96 นี่ได้ยินชัดดี เจ้า เออ อัน 91 นี่มันบ่ค่อยชัดละ มันอยู่ตางนั้นมันใก้อันน่ะ ใก้หยังก่อ เจดีย์แม่ครัว เจ้า ทุกเตื้อมัน ทุกเตื้อน้องจะเอา 90.80 มันชัดกว่าเท่าอันคลื่นอื่นเจ้า เออ บ่าเดี่ยวนี้ก็อันน่ะ ตั้งแต่เกิดมานี่ชัดขนาดเลยเจ้า เออ ปิ้นวิทยุไปหั้นหน้อยนี่หน้อยก่า เจ้า ปิ้นพ่อง ดึงเสาอากาศมาพ่อง จึงได้ เจ้า ได้ฟัง ดีแล้วเจ้า เออ บ่าเดี่ยวนี้ดีเนาะ ว่งว่งว่งเนาะ เจ้า ละเอียดนะเจ้า อ้าว บุญฮักษาเน่อ เจ้า เออ น้องป๊อบว่าได้ยินเป๋นกำ บ่ได้ยินเป๋นกำ กำแปงสามจั๊น ฮัลโหล ฮัลโหล สวัสดีค่ะตุ๊ลุง เจ้า ตุ๊ลุง อยากรู้ว่าเวลาเราไหว้ศาลพระภูมินี่ ของนี่เก็บมากินได้ป่ะ ไม่ทราบเนาะ ฮะ เวลาตอนเช้าที่บ้านนะ ไหว้ศาลพระภูมิทุกวันเนี่ย แล้วของที่ไหว้ศาลพระภูมินี่เอาไปทานได้ป่ะ ไม่ทราบ อ๋อ ไม่เป็นไรโยม ค่ะ ยิ่งดีอ่ะ วันรุ่งเช้าได้หรือคะ กินของวิเศษ ยิ่งดี ค่ะ เออ ไปศาลพระภูมิแล้วเอากลับมากินนะ ค่ะ ค่ะ เออ แล้วเราต้องปิดหรือไม่ต้องปิดคะ ไม่ปิด เปิดทิ้งเอาไว้ อ๋อ ไม่ปิด สัก เลยอะ 5 นาที 10 นาที เออ ปิดไม่ได้ อ๋อ พระภูมิ เหรอคะ พระภูมิจะไม่ได้กิน อ๋อ เออ เออ เปิดละไว้ ค่ะ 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 เออ คงจริงเขาถือ อันนี้ เออ ทำทุกวันเลยค่ะ เออ เคยไปวัดตุ๊ลุงครั้งหนึ่งนะ แต่จำไม่ได้อะ เออ เคยถามน้องสาว น้องสาว วัดเนี่ยเราเคยไปนะ เออ ตุ๊ลุงวันที่ 9 ตุ๊ลุงจะไปที่ไหนคะ วันนี้ก็ไปอบรมเณรบวชใหม่ อ๋อ เออ ค่ะ อันคนจีนเขาว่าไหว้พระเสียเปล่า ไหว้เจ้าไร้จริงเนี่ย ตุ๊ลุง ถ้าเราไหว้ต้องไหว้กี่ดอกคะ ฮะ ต้องไหว้กี่ดอกคะ ไหว้กี่ดอก ธูปเหรอ ค่ะ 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 ธูปค่ะ เออ ตามปกติที่ได้ยินมาก็ดอกเดียวอะ สมควรเลยค่ะ เออ ค่ะ ค่ะ ดอกเดียว ค่ะ ค่ะ ถ้าไหว้พระอินทร์พระพรหมก็เก้าดอก ไหว้เจ้าที่เจ้าทางดอกเดียว อ๋อ เจ้าที่ เจ้าทางดอกเดียว ตอนเช้าจะไหว้หน้าบ้าน แล้วก็ไหว้ศาลพระภูมิทั้งสองที่ เอา ถ้าไหว้ที่หน้าบ้านนี่ดอกเดียวเหรอคะ เออ ดอกเดียว อ๋อ เออ ถ้าไหว้ศาลพระภูมินี่ก็คือดอกเดียวเหรอคะ เออ ดอกเดียว อ๋อ ตัว เออ ไหว้ศาลพระภูมิเก้าดอกอะ เก้าดอกเหรอคะ เออ เก้าดอกอะ ทุกครั้งนะคะ หรือว่า เออ ทุกครั้งเลย อ๋อ เออ ทุกครั้งนี้เนาะ ท่านอยู่สูง อ๋อ ท่านจะได้ก้าวหน้าเจริญรุ่งเรือง อ๋อ เออ อันนี้ค่ะ อันนี้ โอ้ อันนี้ อันเจ๋อ คำมาเนอะเนอะ เออ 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 โยมฟังหลวงพ่อเหรอ ฟังทุกวันเลยอะ โอ้ ฟังเป็นวันเลย เก่ง เก่ง นี่ เก่ง เคยเปิดตั้งแต่กลางคืน พอหลับเปิดทั้งคืน ในสดมันก็ฟังทุกๆ อย่าง ฟังจน อ๋อ บางทีถ้าลูกเต้าอยู่บ้านก็เปิดทางอื่นนะ บอกว่ามันเปิดอะ ว่าเปิดที่อื่น อ๋อ เลย ที่บ้านมีหลายเครื่องไง อ๋อ เลย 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 เออ ฟังเข้าใจเลยอะ เข้าใจค่ะ โอ้ มันจริงเดี๋ยวฟังรู้เรื่อง เออ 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 โยมมาอยู่เชียงใหม่นานแล้วเหรอ อันมาอยู่ตอนนั้นอายุมา อายุ 17 เดี๋ยวนี้อายุ 17 ปี โอ้ อันนี้เกินกว่า อันนี้ เดี๋ยวนี้อายุ 50 กว่าละ 57 58 ละ เหรอ ค่ะ โอ้ ฟังคำเมืองรู้เรื่อง โอ้ รู้เรื่องหมดเลยอะ เออ พูดไม่ได้ ได้ แต่พูดไม่ชัด ชอบตุ๊ลุงมากๆ เลยอะ เออ ชอบเลยอะ เออ วันนั้นเนี่ย โอ้ ถ้าตุ๊ลุงจะไปผ่าตัดเนาะ เออ โอ้ เจ้ายังเป็นแบบเป็นนัดที่หนึ่งเนี่ย เสียดายอะ เออ เออ ไม่เป็นไร มีลูกศิษย์ทำหรอก จะเหมือนกันหรือเปล่า โอ้ ตุ๊ลุง เออ จะอย่างเดียวกันก็ฮะ จะพยายามให้เหมือน เนาะ เออ พยายามให้เดินมา เออ เพราะตุ๊ลุง ถ้าที่ว่าต้องไหว้เก้าดอกเลยคะ เก้าดอก อ๋อ เออ ถ้าไหว้ ค่ะ ถ้าไหว้เจ้าที่ในประตูบ้านนะ จ้ะ จ้ะ ดอกเดียว อ๋อ เออ ท่าน เราก็ไม่รู้นะ ก็ไหว้ห้าดอกอย่างเงี้ย ต้องเก้าดอกเนาะ เออ เออ เก้าดอก อ๋อ ของที่ไหว้เนี่ย มัน อันนั้นอะ มันไม่ต้องปิดมันใช่ไหมคะ เออ ไม่ต้องปิดนะ อ๋อ ไม่ ปล่อยมัน ปล่อยทิ้งไว้ อ๋อ เหรอคะ เออ เออ อ๋อ ค่ะ ที่ตุ๊ลุงเนี่ย ครับ โชคดีนะ จ้ะ จ้ะ ตุ๊ เออ โชคดี โชคดี เออ ได้ลูกศิษย์ เป็นคน คนไทยจีน อ้อ ดีใจ๋ปุ้นเต้า ฮัลโหล ฮัลโหล ไหว้สาเจ้าตุ๊ลุง อ๋อ ไหว้สา เอ้ เจ้า ใค่ถามว่าอันอะหยังเนาะ หิ้งพระ แล้วก็อันเปิ้นเอารูปอันจ๊างไปไว้ตวยจะดีก่อเจ้า อ๋อ เอาไว้หิ้งพระแหละ เจ้า รูปจ๊าง เอาไว้ตวยกั๋นเนี่ย เอาไว้ เอาพระขึ้นสูงหน่อยเนาะ อ๋อ แล้วก็เอาจ๊างไว้ต่ำๆ หน่อย ได้ก่ะ ดีก่ะ ไว้ จ๊าง เป๋นตี้ก็ได้ จ๊างอะหยัง จ๊างไม้ เจ้า จ๊างไม้ จ๊าง เออ เจ็ดหลัก เออ ตั๋วเปิ้งก่ะ เปิ้งจ๊างก่ะ แฟนเจ้ามันเปิ้งจ๊าง เปิ้งหมูอย่างนั้นน่ะ เออ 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 เป๋นตั๋วเปิ้งของเปิ้นดีก่ะ ยกมาสูงๆ อ๋อ เออ อ๋อ ตั๋วเปิ้งนะ เคารพนับถือเปิ้นเน่อ เจ้า มันเป๋นหยังเนาะ เออ ถ้าบ่กิ๋นจิ๊นจ๊าง บ่กิ๋นจิ๊นหมูได้ก็ได้ดีเต้าอั้นน่ะ ตุ๊ลุงเปิ้งหมา ปี๋นี้แป๋งหมาตุ๊กต๋า 100 ป๋าย ตานตุ๊เจ้า เจ้า ตั๋วเปิ้งเนาะ เจ้า เจ้าก็เปิ้งหมาเหรอ เออ ฮะ เจ้าก็เปิ้งหมาเหรอ เออ เปิ้งหมา เจ้า เออ ดีแล้ว มันกิ๋นจิ๊นหมาน่ะ แล้วอันอะหยังก็ ปี๋ใหม่ โอ้ อันจิ๊น มันยังมาขายดี ขายดีล้ำเหลือ อะหยัง จิ๊น อันหยังนะ พวกเปิ้นขายจิ๊นกั๋นน่ะ อ๋อ แล้ว เออ คนขายคนกิ๋นน่ะ มันใผมันฮับบาปขนาด เออ บ่เป๋นหยัง บ่เป๋นหยัง เอ๊ะ เอาไปว่าจะไหนบ่ได้ บ่ได้อะเนาะ เจ้า เออ มันขาย อันนี้ ขาย แล้วเวลามีก๋านมีงาน มีทำบุญใหญ่ๆ นี่ก็ อะหยังวะ ก็มันมีจิ๊นก็มันนำแล้วเนาะ เออ แม่นเนาะ เออ เจ้าก็ว่า เออ มันบาปกรรมนี่ไปตกตี้ใผเนี่ยนะ เออ อันเปิ้นว่าอะหยังก็ อ๋อ บ่มี ฮะ อะหยัง คนดีบ่ได้ห่อนึ่งอะ คนฮ้ายบ่มี คนดีบ่ได้ห่อนึ่งเนี่ย เออ มันจึงมีตึงฮ้ายสูนกั๋นหั้นก่ะ เออ ข้าวมันก็ข้าวเปิ๊ก มันก็ลีบพ่อง เต่งพ่อง เออ แก่ไปเนาะ เออ มันสูนกั๋นไป สูนกั๋นมา ไปแก่ไปเนาะ เออ โอ้ โยมนี่ฟังตุ๊ลุงอะ เจ้า ฟังตึงวันเจ้า บ้านอยู่ไก๋อะ ไก๋ก็อยู่บันทิเจ้า โอ้ บันทิปู๊น เกยมาก่อตุ๊ลุง เกย โอ้ ไปจ้ะ บันทิไป ก่อนแต่ก่อนนี่ไปเตศน์ลง จ้ะ แต่ว่าตุ๊ลุงแม่ริม ตุ๊ลุงทองนี่เขาฮู้หมดอะ เออ ก็มาตุ๊ลุงทองเขาตึงไป เออ ฟังกั๋นขนาดเนาะ เออ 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 ไปแต่ก่อนไปบันทิ เจ้า เออ ม่วนเนาะ บ้านบันทิมันเดียว เจ้า เออ มันแป๋งตู้แป๋งตั่งกั๋นขายเนาะ เจ้า แป๋ง โอ้ เออ แป๋งตู้แป๋งตั่งกั๋นนะ แป๋งตู้แป๋งตั่งกั๋นขาย แป๋งหอแป๋งเฮือนก็สูงๆ อะ เจ้า คนขยันเนาะ คนบันทินี่นะ เออ ขยันเป๋นบางคน โอ้ ส่วนมาก ส่วนมากนี่ขยัน เจ้า โยมฟังเข้าใจ๋ละ ฮู้เรื่องอะ เจ้า เจ้า เออ เจ้า ไหว้สาเจ้า เออ เจ้า โชคดีเน่อ ไต่ขันเจ้า เจ้า เจ้า เออ จะถามแถมข้องเนาะ น้องป๊อป น้องอาร์ม น้องพิมพ์ น้องบิว น้องอะหยังก็ น้องอะหยังลืมไปละ ฮัลโหล อ๋อ สวัสดีเจ้า เออ อัน ตุ๊ลุงเจ้า เออ พระเจ้าขอถามข่าว อัน ได้ยินข่าวเปิ้นว่าเปิ้น วันนั้นตุ๊ลุงทำบุญวันเกิดนั่นก่อ เออ เจ้าเปิ้นตุ๊อัน อะหยังก็ มหาไสว เออ กับใผก็คนอยู่ตังหางดงบ่ะ เออ เออ เปิ้นโอ้แต่คืนนี้นะ เขาเจ้าฟังนะ เออ เปิ้นว่าไง เปิ้นว่าเปิ้นได้หนังสืออย่างตี้มาก็เจ้า เออ มีตี้ตุ๊ลุงอะเจ้า เปิ้นได้หนังสือ เออ บ่มีโล เปิ้นได้ตี้ไหนมาของเปิ้นบ่ฮู้ จ๊ะ เออ นึกว่าเปิ้นได้หั้นมา เออ บ่ใจ้ ตี้เปิ้นตายว่า เจ้า อันจะเป๋นหยังเป๋นหยังนะ เจ้า มี บ่ใจ้ อ๋อ เปิ้นได้ไหนมาบ่ฮู้ เปิ้นจะซีร็อกซ์อยู่โล จ๊ะ เออ เปิ้นซีร็อกซ์แจกอยู่ สักวันเปิ้นจะประกาศกั๋นเนาะ เจ้าว่าจะค่อยได้นะกะ เออ เออ ถ้าเปิ้นแจกเปิ้นปุ้นนักหลายเรื่องนี้เจ้าก็ขอจ้วย เออ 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 จ้วยประกาศเนาะ เจ้า เปิ้นถึงจะมาหื้อ เจ้า ท่านด็อกเตอร์นะ เจ้า ถ้าเปิ้นล็อก ซีร็อกซ์ออกมาแล้วก็เปิ้นจะหื้อ เออ เออ ว่าใค่หื้อไปเจื้อนะ มันจะ เออ เอา เออ อย่างตี้ตุ๊ลุงมาเนี่ย มันก็น่าเจื้อพ่องกะเจ้า ฮะ มันก็มีมาแต่งก็โลก ก็น่ากะ บ่ใค่ มันสนใจ๋นัก มันไปใจ๋บ่ดี เจ้า บ้านเมืองจะเป๋นจะอั้น จะอั้น จะอั้น เออ อย่างกำสอนของตี้ตุ๊ลุงอ่านมาตะกี้ กะว่ามาตะกี้นะกะ เจ้า เออ อันใดเป๋นไปเพื่อความกำหนัดย้ำใจ๋ เป๋นไปเพื่อความคลุกคลีโดยหมู่คณะ ทำหื้อแตกหื้อตื่น มันใจ้กำสอน ฟังกำสอน เออ พุทธเจ้าดีกว่า เออ เออ ต๋ายเหตุก๋ารณ์อย่างอั้นมันก็ต๋ายได้อะ มันต๋ายดีพ่อง เออ ฮ้ายพ่องเนาะ ดีพ่อง เออ ดีพ่องฮ้ายพ่อง แต่ตี้จะแน่ก็แน่พ่อง ตี้บ่แน่ก็มี มี มันก็มี มันก็มี เจ้า เออ ได้ยินมาหมดน่ะ ตุ๊ลุง เออ ฟัง ฟังมา เออ กู้คืนเลยเจ้า เออ ตุ๊ลุงบ่ได้สนใจ๋มัน เรื่องมันนี่นะ หาสบายบ่ได้หนตี้ใดหูมาบ่ฮู้ หาสบายบ่ได้ แม่ออก บ่ได้กะ บ่ แม่ออกนั้นเป๋นคนได้ อ๋อ เปิ้นจะ แม่ออกได้ เปิ้นจะส่งหื้อมหาสบาย อ๋อ มหาสบาย เปิ้นจะตีล็อกออกมา เจ้า เออ ถ้าได้อีหน่อ เจ้า ก็ได้ เออ เหมือนกั๋นเจ้า เออ เปิ้นถ้าจะได้ยินละ เออ ตี้นะเจ้า เจ้า ขอนมัสก๋านเจ้า โอ้ บุญฮักษาเน่อ เจ้า ยินดี ยินดีกับปี้กับน้องตังหลาย ฮัลโหล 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 เออ ได้ยินละ ได้ยินทีเลย ฮะ ยังบ่ได้ยินที อย่างอั้นหา อ๋อ ได้ยินละ ตี้ตุ๊ลุงออกอย่าง เออ เดี๋ยวตี้อู้นี่ตุ๊ลุงน่ะ แม่นแล้ว ตุ๊ลุง เจ้า เจ้าไปตี้อันวันตี้ 13 เจ้าไปได้ตี้เปิ้นอันโฮงเจ ก๋วยเตี๋ยวเจหั้นน่ะ เออ ใบนี้น่ะ เออ เออ ทีนี้เจ้าอ่านหื้อเปิ้น มันเก้าใบก่อเนาะ เออ อั้นกะ เจ้าอำพรอย่า เออ อำพรกะ เจ้า มันมีเก้าใบตี้เปิ้นทำนานี่น่ะ บ้านป่าปูน่ะ มหากัสสปะน่ะกะ เออ อั้นกะ ตี้แลลึกตี้แผ่นหินนั่นน่ะ เออ ไปได้ตี้วัดตุ๊ลุงอะ เจ้า เปิ้นทำอันนี้หื้อตุ๊ลุงอย่า เออ เปิ้น เจ้าไปกิ๋นเจหื้อกะ ตุ๊ลุงยังบ่ได้สักกำ เจ้า ถ้าเจ้าไป เจ้าไปเซาะเจกิ๋นลอ อ๋อ เออ เออ เปิ้นหื้อเจ้า เจ้า เออ เออ ด็อกเตอร์มหาสมัยก็ได้ เปิ้นบ่ได้อ่านเตื้อ เออ เออ เปิ้นจะซีร็อกซ์อยู่เนาะ คืนนี้เจ้าอ่านบ่ได้ติดใจ๋เนาะ เออ น่ากะ แม่ออก เจ้าอ่านหื้อท่านสยมภูอย่า เออ อั้นกะ บ่ได้ติดใจ๋ เออ เปิ้นจะฟังอยู่ฮะเนี่ย เออ ถ่ายเอกสารมาหื้อตุ๊ลุงสักใบลอ ตัดแล้วเนี่ย บ่ออกวิทยุลอ ฮะ บ่ออกวิทยุ บ่ออก ออกอะ ฮะ ตัดแล้ว เออ ตัดแล้ว เออ อ๋อ ถ้านี้เจ้าจะออกตี้รายก๋านนั้นจะบอกหื้อเปิ้นเนาะ เออ เออ อ๋อ บ่ใจ้ ใค่ได้สักใบสองใบจะเอาถ่ายเอกสารต่อ เปิ้นมีเก้าใบก่อเน่อ เออ ไง เจ้า โอ้ เปิ้นทำนานี่ได้ดีขนาด ท่านอาจ๋ารย์ เออ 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 ทำนาตี้แล้วมาก็ถูกต้อง เออ ต่อไปนี่จะยุ่งขนาดเน่อ เออ บ่มีข้าวบ่มีคนกิ๋นเนี่ย เออ มีนามีคนทำ มีเฮือนมีคนอยู่อะ จ๋ารย์ นี่แน่จะคืนห้องเก่าแล้วเนี่ย เจ้า เออ เจ้า เดี๋ยวน้ำมันก็มีเติมแล้วเนี่ย เออ อาจ๋ารย์ เจ้า อี้ก่อเนาะ เจ้า เจ้า ยินดี ยินดี ขออนุโมทนากับปี้น้องตังหลาย เอาละเนาะ มัน 7 โมงป๋ายละ ต๋ามเวลาเปิ้นจะได้ถ่ายทอดสถานีวิทยุต่างๆ ขอหื้อมีความสุขความเจริญเน่อ อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภกู้คนเน่อ ยกมือไหว้เน่อ จะปอนปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง